안녕하세요 젠메아가 오늘도 호피 찾으러 왔답니다 비가 또 많이 와갖고 이렇게 다 휩쓸어 갔네요 제가 또 간다 간다 되니면서 호피 나무 보여 드릴게요 아 여기가 조그마한 애기 호피가 이렇게 한 점 있네요 보이죠? 너무 작아갖고 아 귀여워라 이렇게 또 찾다가 보면 조금 잡으면 한 점 하겠지요 장마가 되갖고 비가 많이 오다가 보니까 뽑힌을 찾기가 힘들고 이런 작품이라도 한 점씩 보여 드릴게요 여기도 한 점 있네요 이거 한 점 보이죠? 잘 자른 애기 호피만 보여 드려서 죄송합니다 다음에 또 좋은 호피 나무는 보여 드릴게요 이 호피는 그래도 색깔이 멋있네요 어허 잘 나왔네 지쳐 가지고 봐야 돼서 어허 잘 나왔네요 또 여기도 호피가 한 점 있네요 또 여기도 호피가 한 점 있네요 여기 청냐가 아주 잘 나왔네요 여기 청냐가 아주 잘 나왔네요 귀엽네 귀여워 이것은 구미 본더 본더군이 구미 많이 들었네요 하하 구미 많이 들어갖고 번쩍번쩍번쩍 좋죠 이 호피는 호피같이 생긴 호피가 호피 아닌거같이 생겼네요 진짜 너무 멋생겼다 너무 멋있네요 가글라 가 눈이 아파 눈이 아파 하도 덜어 생긴게 이것도 또 한 점 있네요 뭐야 이거는 이것도 한 점 긴 거면 긴지 이거 청색 이쁜거 한 점 또 있네요 잘 자래 다 큰 거나 큰 거나 하나도 없고 그래갖고 들어와갖고 보이다네 호피가 잘 자라는 것이 이렇게 숨어갖고는 아이고 아이고 또 안 파져 그럼 아이고 샤파라시 쬐까란 것이 파져다네 각 비켜갖고 청색이래 청색이 또 여기도 한 점 있어요 여기도 이거는 좀 좋네 그래도 이거는 좀 좋아 아이고 아이고 어허 이거는 좋네 물 묻히면 좋겠구만 이거는 어허 그것은 한나도 안 보이고 잘 자라는 얘기만 한 점 더 보이고 마 아이고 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 이것도 안 빠지네 작아도 안 빠져 작아도 작아도 아유 귀여워라 그런 건 안 보여 아유 이거 또 무늬가 It's got a lot 뽀뽀는 없지만은 또 이쁜 놀이 하나 있으니까 또 봐야지 뭐 또 물 묻히는 거 이쁘겠구만 여기도 한 점인데요 아이고 아이고 귀여워라 너도 귀엽다 근데 또 요금방에서 금방 봤는데 어디 가보고 안 보이네 어디로 봤지 한번 찾아봐야 되겠네 요것도 긴 것 같은데 긴 거 아닌가 아이고 애기네 애기 애기 이거는 포도도 흡히고 포도수 흡히 여러가지 색깔로 나와갖고 진짜 귀엽죠 이 호피는 작아도 아주 멋있게 잘나왔죠 너무 귀엽게 조그마한 야산으로 잘나왔네요 요거는 호피가 뭐 되기로 했네요 뭐 되기로 호피 동네 호피 동네 호피 동네 여기도 한 점 있죠 아이고 아이고 아 이쁘다 작아도 또 여기도 한 점 보이죠 또 여기도 한 점 보이죠 잘 자른 거 뭐 되기로 했네요 아이 귀엽다 잘 모르겠네 또 한 점 보이냐 여기 둘다 여기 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 어디 있네 아이 잘 모르겠네 또 여기도 한 점 보이네 어흐 이 신랑께 막 보더기로 나오네 잘하도 막 고들고들은 게 재밌고 막 그래 이것도 한 잼 있네 아이 반갑다 아이 귀여워라 너도 뭐여고 뭐 이쁘겄다잉 보드어서 호피도 있고 귀여운 애기 호피도 있고 비가 막 구들구들하네 구들구들해 물이 좀 빠지면서 이렇게 한잠쑥 나왔나 봐요 그래서 이렇게 보이네요 으흐 이거는 좀 크네 색깔도 이쁘고 으흐 고맙다 여긴 한잠이 이렇게 꽃이 갖고 보이네요 보이죠 아이고 아이고 빠졌다 이거 진짜 귀엽다잉 큼 비가 와갖고 물이 이웃들 나갖고 이렇게 보인갑도 이것도 한잠 보여 아이고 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 이것도 한잠 보인다 아이고 이쁘다잉 어메 이거는 귀엽네 코네 아이고 좋네 으흐 흐흐 좋다 이것도 한 점 있어 어허 애기가 그들그들 해보자 애기가 애기가 아이고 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 흐흐흐 천천히 가만히 보면 애기가 호피가 한 점수 보이구만 응 재밌다 이거는 또 호피가 아니면 긴데 이것도 호피네 아이고 아이고 작아도 다 귀엽네 귀여워 색깔도 이쁘고 이거도 한 점 있구만 어허 너도 이쁘다 이 색깔이 이쁘네 흑오피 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 새끼 여성 빛깔이 이쁜데 색질이 안 좋네 요 요거에 멋있게 잘 나왔죠 자 작아도 그런데로 매력있네요 흑흑 되게 높게 다 귀엽고 이쁘죠 순창오피나 여러가지 빛깔로 이렇게 나오니까 또 더 멋있고 그런가봐요 진짜 이쁘죠 이렇게 보면 빛깔도 틀리고 신경써도 틀리고 다 틀리죠 귀여운 애기 호피네요 호피가 하도 자라가지고 자라 안보이네요 이것도 한점있죠 이렇게 쬐깐 애기지 호피가 가끔 가다가 이렇게 한점쯤 가있네요 여기도 호피가 한점 있네요 이것도 물을 못 치르면 두껀디 뺏쌍 말려놓게 안이보죠 안녕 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 안녕